연준이의 셀프캠. 아 잠깐만. 좀 뭔가 총칼칼. 총칼칼. 몸에 막 이랬는데 막. 잘한다. 똑같잖아. 신나. 날아갈 것 같아. 나 지금 생각한 그거 맞지? 너 우리 옆집 사는 애지? 나 범규인 거 알지 너? 일어나는 일, 앉은 일. 와 진짜 이거 못 써요. 햄버거 색깔이 뭔지 아세요? 햄버거요? 네. 그냥 패티 색깔의 니트 아닌가? 아니 버건디. 도치를 또 치면 둘리가 가만둘 리 없지. 버즈에서 방송음을 뺐다가 휘두르고 다시 넣을 때 무슨 소리가 나는 줄 알아? 무슨 소리? 주황 초록초록 핑크. 오늘 날씨가 쌀쌀 밀밀 보리보리하네요. 그만할까요? 분위기가 살벌 말벌 꿀벌한데요. 벌벌벌벌. 모기 아니에요, 모기? 오예. 혜닝이 형 괜찮아? 루시안 입더라고. 뭐해? 형이 왜 여기 있어요? 형이라니. 형이 형이잖아. 저요? 형이 형이잖아. 혜닝이 형. 왜 나한테 형이라 불러? 아무것도 아니야. 괜찮아? 루시안 입더라고. 걱정해줘서 고마워 연준아. 귀엽네. 고마워. 소원이 이루어진 거구나. 귀엽네 우리 연준이. 이 거리가 가장 적당할 거야. 내가 여기서 보여줄게. 이 정도가 적당할 거야, 형. 그렇지. 이건 내가 원하는 동생이 아니야. 이거 아니라고. 이승이 귀여워. 넌 너무 귀여워. 귀여워. 연준 왕세자님. 귀여워. 연준 왕세자님. 신랑 아니더냐? 아력자는 비키시오. 문장 만들기. 문장 만들기. 투두. 너무 쉽다. 이지. 아 뭐야? 폭주하네. 잠시만요. 됐다 야 불 붙여. 싫어하는 사람들 거 봤나 봐. 그래. 내가 말했잖아. 야 이건가 보다. 야. 내가 말했잖아. 형만 믿으라. 파이팅. 올라온다. 밑으로. 패시. 5초. 하나. 여기. 안녕하세요 여러분. 저는 씨를 먹을 거예요. 연도먹. 와 벌써 귀여워. 야 뭐하는데 손가락 크니까 무슨 지금 손가락 크니까 무슨 지금 하체가 중요해? 뭐 아프면 안 돼. 하체가 중요해? 뭐 아프면 안 돼. 자 진지하게 갑니다. 가자. 과연 양. 손 두 손 흔들기. 야 1등 할 거야. 넘었네. 아이 자. 안돼. 안돼. 저거 저렇게. 세상 개구죠. 이소 형? Yes, baby. 수. 나 많이 찾았지롱.
아 진짜 이런 데다 놔두실 거예요? 진짜. 방에 들어가겠어. 방에 들어가겠어. 누구지? 우와. 우와. 괜찮아, 괜찮아? 괜찮아요. 저는 나 급하다고. 양말. 입구가 어디야 입구? 입구 저기. 저기? 힌트 주세요. 그냥 우리 힌트순으로 하자. 우리 어차피 줄 맞네. 여기요. 여기. 다른 힌트를 얻을 수 있어요. 같은 방에 또 들어가면. 너무 뻔해. 한 명밖에 없잖아, 파란색이.